ఆహా! ఆహా! అసలు చెప్పలేనండి. ఈ ఫ్యాబ్రిక్ వచ్చేసి మనకి స్పేస్ సిల్క్ ఫ్యాబ్రిక్ అండి. ఇంకా ప్రీమియం క్వాలిటీ ఫెండీ సిల్క్ ఫ్యాబ్రిక్ అండి. యోక్ పార్ట్ మొత్తం మగ్గం వర్క్ ఇచ్చి, ఫుల్ హ్యాండ్స్ ఇచ్చి, మళ్ళీ దుప్పట్టా కూడా స్కాలప్ బార్డర్‌తో ఇచ్చాడండి. అసలు మత్తిపోతుంది డ్రెసెస్‌ని చూస్తే మాత్రం. అసలు చెప్పక్కర్లేదు. అసలు మాటలు లేవండి. 1550 ఫ్రీ షిప్పింగ్‌తో అయితే గనక వస్తుందండి మనకి. ఎవరికైనా నచ్చితే కనుక ఆర్డర్ ప్లేస్ చేసుకోండి. ఈసారి చెప్తున్నాను, ప్రతి వీడియోలో కూడా సేమ్ చెప్తాను. కొంచెం నా పేజ్‌ని, నా ఛానల్‌ని కొంచెం సబ్స్క్రైబ్ చేసుకోండి. సో, ఎందుకంటే నేను వీడియో పెట్టగానే మీకు అలర్ట్ వస్తుంది. సో, దానివల్ల మీకు ఎప్పుడైనా ఏదో ఒక కాంబినేషన్ నచ్చొచ్చు కదా! ఏదో ఒక శారీస్ గానీ, 3 పీస్ సెట్స్ గానీ నచ్చొచ్చు కదా! ఆఫర్‌లోని కంపేర్ చేసి తీసుకోండి అని చెప్తున్నాను. దానికన్నా ముందు మీరు ఛానల్‌ని సబ్స్క్రైబ్ చేసుకుంటేనే అలర్ట్స్ వస్తాయి. థ్యాంక్ యూ.